ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఈరోజు అన్బాక్సింగ్ 2 బ్లౌజెస్ అయితే చూపిస్తాను అనమాట. ఎంబ్రాయిడింగ్వి బ్లౌజెస్ అయితే చాలా బాగున్నాయి. ఇంకా 13th నవంబర్ మహా ఇండియన్ సేవింగ్ సేల్ ఉందన్నమాట. చక్కగా మీరైతే కొనేసుకోవచ్చు. 70% డిస్కౌంట్ వస్తుంది యాప్లో. మీరు చక్కగా అయితే ప్రోడక్ట్లు చాలా తక్కువగా వచ్చేస్తాయండి. ఒక్కసారి చూడండి, చూసి చక్కగా కొనేసుకోండి. 13th నవంబర్ గుర్తుపెట్టుకోండి. సో స్క్రీన్ పైన కూడా మెన్షన్ చేశాను. అలానే ఇప్పుడు నేను చూపిస్తున్న ఈ బ్లౌజులు కూడా మీకు స్క్రీన్ పైన కోడ్స్ అయితే అవైలబుల్గా ఉంటాయన్నమాట. మీషో యాప్ని ఓపెన్ చేసి సర్చ్ బార్లో మీరు ఈ పైన కోడ్ని ఎంటర్ చేస్తే ఈ బ్లౌజ్ పీస్ దగ్గరికి వెళ్ళిపోతారు. మీరు స్టిచ్డ్ బ్లౌజ్ పీస్ అన్నమాట. సో ఇదేంటంటే నెక్ పైనకి కొంచెం స్టిచ్చింగ్ ఉందన్నమాట, కిందకి కొంచెం పైపింగ్ వర్క్ ఇచ్చేసారు. చాలా అంటే చాలా బాగుంది. దీని ప్రైస్ కూడా మీకు మెన్షన్ చేస్తాను. ఏంటంటే 610 రూపీస్కి నాకు వచ్చేసింది దీని ప్రైస్. సో ఫ్రంట్కి కూడా కొంచెం ప్రిన్స్ కట్లో పైపింగ్ ఉంది చూడండి. సో బ్లౌజెస్ కాజాలు అంటారు కదా, సో అవి కూడా బాగా స్టిచ్ చేసి ఇచ్చారు. సో ఈ బ్లౌజ్ పీస్కి వచ్చేసరి అదే పీస్ వైజ్గా అంటే మనకి ఏంటంటారు థిక్గా కనిపించడానికి చాలా బాగుంది. అంటే లోపలైతే మనకి లైనింగ్ అయితే ఇవ్వలేదు, ప్లెయిన్ అయినా సరే చాలా సాఫ్ట్ అండ్ స్వీట్గా ఉంది. మామూలుగా చెప్పాలంటే మాత్రం బాగుంది. ఎంబ్రాయిడింగ్ వర్క్ బయట మనం వేయించుకోవాలంటే ఒక ఫ్లవర్కి మనకి 700 రూపీస్ వరకు ఛార్జ్ చేస్తున్నారు. సో మనకి ఇలా స్టిచ్ చేసి ఇలా బ్లౌజ్ వచ్చేసింది కాబట్టి నేనైతే 610 రూపీస్కి మనకి ఇలా వచ్చేసింది. హ్యాండ్స్ అయితే చూడండి, ఎల్బో హ్యాండ్స్ ఇచ్చారు. కింద నాకు కుర్చీగా మనకి ఎల్లోతో కాంబినేషన్ చాలా బాగుంది. ఇది రెడ్ కలర్ కూడా కాదు, ఏంటంటారు పింక్ కలర్ అన్నమాట. ఇది వైట్గా ఉన్న వాళ్ళకి, బ్లాక్గా ఉన్న వాళ్ళకి ఎవరికైనా బాగా అమరుతుంది అన్నమాట ఈ బ్లౌజు. సో ఏ శారీ మీదకైనా, ఎల్లో శారీ మీదకి అయితే సూపర్గా ఉంటుంది. ఇదేంటంటే నెక్ కొంచెం పైకి ఇచ్చాడనమాట, అంటే కిందికి రాకుండా ఫ్లవర్స్ ఉన్నాయి కదా అందుకని పైకి ఉంది. కాబట్టి కొంచెం చూసుకొని కొనుక్కోండి. అంటే మీకు ఇష్టపడితేనే కొనుక్కోండి, లేకపోతే లేదు. సో పైకి నెక్ ఉన్న ప్రాబ్లం లేదు. డీప్గా కొందరికి నెక్ ఉండాలనుకుంటారు కదా, సో అలా ఉండదు అన్నమాట. ఫ్లవర్ వల్ల మీకు కిందకి నెక్ రాలేదు. సో ఇది అంటే కొంచెం ఏజ్డ్ పర్సన్స్కి కుట్టే విధంగా ఉంది. బట్ ఇప్పుడు యంగ్ వాళ్ళు కూడా వేసుకుంటున్నారు. ఇలా ఎంబ్రాయిడింగ్ వర్క్ ఉంది కాబట్టి చూడండి. బ్లౌజ్ పీస్ అయితే అంటే క్లాత్ వైజ్గా అయితే సూపర్ అని చెప్తాను. లోపలైతే ఏంటంటారు సైడ్కి కచ్చాలు అంటారు కదా, సో లెంత్ కూడా ఎక్కువగా ఉన్నాయండి. చూసుకొని కొనుక్కోండి. ఇంకా సెకండ్ వన్, సో ఫస్ట్ వన్ చాలా బాగా నచ్చింది. సెకండ్ వన్ నాకు అంత బాగా నచ్చలేదు, కానీ ఇది కూడా ఎంబ్రాయిడింగ్ వర్కే. ఇదేంటంటే దీని ప్రైస్ కూడా మెన్షన్ చేస్తున్నాను, 410 రూపీస్కి వచ్చింది. సో మీకు నా రిఫరల్ కోడ్ యూస్ చేసి కొనుక్కుంటే మాత్రం ఇంకా 100 రూపీస్ తగ్గిపోతుంది అన్నమాట. సో దాన్ని బట్టి ఇంకా మహా ఇండియన్ సేవింగ్ సేల్ ఉంది కదా, అప్పుడు కూడా మీరు కొనుక్కుంటే ఇంకా తగ్గుతుంది. మంచి డిస్కౌంట్స్తో తక్కువ రేటుకి వచ్చేస్తాయి అన్నమాట. సో ఇవి ఏంటంటే డైలీ యూస్కి బాగుంటాయి అన్నమాట. ఇది క్లాత్ అయితే కొంచెం పత్తలాగే ఉందని చెప్తాను, ఎందుకంటే థిక్గా లేదండి క్లాత్ పరంగా అయితే. ఎందుకంటే క్లాత్ కొంచెం పలచగా ఉంది చెప్పుకోవాలంటే. ఇది కూడా సేమ్ అలానే పైపింగ్. వెనక్కి కొంచెం పికాక్స్ అంటే కొంచెం పావురాలు ఉంటారు, పికాక్స్ కాదు పిట్టలు అంటారు, ఏంటంటారు లవ్ బర్డ్స్ అంటారు కదా, సో లవ్ బర్డ్స్ అనుకోండి. సో అలా ఎంబ్రాయిడింగ్ చేసింది. సో ఇది కూడా మెరూన్ కలర్ అండి ఇది యాక్చువల్గా అయితే. సో మీకు స్క్రీన్ పైన రెడ్గా కనిపిస్తుంది. చూడండి, చూసి కొనుక్కోవాలనుకున్న వాళ్ళు కొనుక్కోండి. క్లాత్ అయితే అంత బాగాలేదు, నేను చెప్పేస్తున్నాను. కొంచెం పత్తలాగా ఉంది, కానీ మెత్తగా సాఫ్ట్గా ఉంది. అంటే లోపల లైనింగ్ ఇస్తే బాగుండు అనిపించింది నాకైతే. లైనింగ్ ఉంటే ఇంకా బాగుంటుంది అన్నమాట ఎక్కడికైనా. ఇది కూడా డీప్ నెక్ అయితే కాదు, పైకే కొంచెం ఉంది. సో హ్యాండ్స్కి వచ్చేసరికి ఎల్బో హ్యాండ్స్ ఉన్నాయి, అండ్ కింద పైపింగ్ ఇచ్చేసాడు. ఏంటంటే కుర్చీలు లేవన్నమాట. సో ఇది ఏంటంటే నార్మల్ సారీస్ ఏవైనా డైలీ యూస్ కట్టుకుంటాం కదా, అలాంటి వాటికైతే బాగా పనిచేస్తుందని అనుకుంటున్నాను. థిక్గా అయితే లేదండి, లోపల కొంచెం పలుచగా ఉంది. మనకి లెంత్ కూడా ఉన్నాయి. సైడ్స్ పెంచుకోవడానికి కొంచెం లావుగా ఉన్న వాళ్ళకి కొంచెం సైడ్న విప్పుకొని మనం మళ్ళీ స్టిచ్ చేసుకోవడానికి బాగుంటుంది.
సో ఇదండి ఈ 2 బ్లౌజెస్ మీకు చూపించాను కదా. చాలా అంటే చాలా బాగున్నవి. ఏంటంటే ఫస్ట్ వన్ నాకు బాగా నచ్చింది అనమాట, సెకండ్ వన్ కన్నా. చూసుకొని కొనుక్కోండి. మనకి రిటర్న్ ఆప్షన్ కూడా ఉంది కాబట్టి చక్కగా మీకు నచ్చకపోతే రిటర్న్ కూడా ఇచ్చేయచ్చు. సో నచ్చింది అనుకుంటున్నాను ఈ వీడియో. నచ్చితే మాత్రం మన ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. అలానే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.